그룹 카라 멤버들이 데뷔 15주년을 축하하기 위해 완전체로 뭉쳤다. 박규리는 11일 자신의 인스타그램에 카라 데뷔 15주년 기념으로 모두 모여서 축하의 시간을 가졌다라는 글과 함께 사진 여러 장을 게재했다. 공개된 사진에는 박규리를 비롯해 한승연, 강지영, 니콜, 허영지가 옷을 맞춰 입은 채 환한 표정으로 카메라를 응시하고 있다. 멤버들은 데뷔 15주년을 기념해 한자리에 모여 셀프 촬영을 진행한 것으로 보인다. 박규리는 카라라는 이름 아래 동고동락한 모두가 처음으로 함께 축하하고 이야기를 나누고 웃고 울며 가라앉은 마음들을 서로 잘 보듬어 조금 더 행복해질 수 있을 것 같다는 희망이 생겼다면서 카멜리아 데이 그리고 카라 데뷔 15주년 다시 한번 축하한다. 늘 감사하고 사랑하다라고 전했다. 특히 박규리는 해당 게시글을 작성하며 각 멤버들의 인스타그램 아이디를 태그한 것은 물론 지금은 세상을 떠난 곳 구하라의 계정까지 태그에 뭉클함을 자아냈다. 한편 2007년 1집 앨범 블루밍, 블런밍으로 데뷔한 카라는 프리티걸, 프리티걸, 허니, 허니, 미스터 루팡, 루핀 등의 히트곡으로 큰 사랑을 받았다. 2014년 7월에는 허영지가 카라 프로젝트에서 1위를 차지하며 새 멤버로 합류했으며 구하라는 지난 2019년 11월 안타깝게 세상을 떠난 바 있다. 서은혜 프리랜서 기자 호프 커리어 앱즈메일 서은혜 프리랜서 기자 호프 커리어 앱즈메일